한국의 하늘을 지킬 전투기 KF-21. 그 심장을 누가 만들 것인가? 지인은 이미 KF-21에 F-414 엔진을 공급 중. 장점: 빠른 개발 한미 협력 기반 안정성. 하지만 ITAR 규제로 핵심 기술 이전 제한. 전투기 수출까지 미국 승인 필요. 롤스로이스는 기술 이전에 더 유연한 태도. 유럽 중동 동남아 수출도 더 자유롭다. 지휘대 롤스로이스. 당신이라면 누구와 손잡겠습니까? 이제는 기술 자립이 답입니다. 엔진까지 우리가 만든다면 대한민국 항공력은 완전히 달라집니다. 대한민국 기술력 응원한다면 구독과 좋아요.